자, 오늘 이제 목공 시작했으니까 기본적으로 이제 목수분들이 이제 핀하고 이런 본드나 이런 걸 좀 사달라고 합니다. 뭐가 있나 한번 볼까요? 보통 현장에 이렇게 날아간다고 보시면 돼요. 장갑 한 타라고 하거든요. 보통 한 2타 정도 이렇게 보내드려요. 2타, 3타 보내드리고, 그 다음에 우리가 가장 많이 쓰는 사둘둘이라고 해서 석고보드 할 때 많이 쓰는 핀이에요. 이렇게 생겼어요. 이렇게 생겼어요. 사둘둘, 여기가 3mm고 여기가 22mm. 그래서 사둘둘이에요. 이름이 다 이름에는 다 이유가 있는 거예요. 이렇게 해서 이게 한 각이에요. 근데 여러 각 있죠. 이렇게 쓰고 모자르면 목수들도 많이 가지고 다녀요. 차에 거의 자기 거 쓰든지 뭐 이렇게 하는 거고. 그리고 요 보면 또 이렇게 근데 이런 한 각 자체가 무거워요. 굉장히 다 철이잖아요. 엄청 무거워요. 진짜 이게 못 들어요. 이거 잘 무거운데, 이렇게 보면 얘 같은 경우는 이 핀이 이렇게 생겼죠. 이렇게 생겼는데, 여기하고 여기하고 보면 핀 자체가 이렇게 약간 뾰족하지 않고 이렇게 납작하게 생긴 게 목재에 쓰는 핀들이에요. 목재에 쓰는 핀. 이렇게 생각하시면 되고,